갑시다. 네. 오, 야, 돌이야. 냄새가 묘하다. 닭 냄새도 살짝 나고 매추 냄새도 나고. 아, 이 철사 자르면 안 되겠다. 다음에 또 쓸, 어느 순간에 또 쓸지 몰라. 아씨, 꽁꽁 싸맸네. 네가 했지? 아, 내가 했구나. 자, 열어보았습니다. 아, 비닐장갑 끼워야 되는데. 비닐장갑 좀 줘. 비닐장갑 좀 이따 끼워야겠다. 이거 풀고. 랜덤 박스 까는 것 같아. 아하. 어후. 애매한데 냄새. 이거 다 익은 거 맞아? 어우. 칼로 한번 섞어. 익었나? 거의 익었다. 먹을 수 있어 지금? 응? 먹을 수 있을 정도일까? 그런 것 같아. 야, 컵 가져와, 컵. 자, 어쨌든 뭐 치킨 비어 치킨 뭐 그게 뭔가 완성이 됐습니다. 자, 우리 맛을 보기 전에 언제나 한 잔. 아, 왼쪽 날개, 오른쪽 날개, 왼쪽 날개를 뜯어서 들이었어요. 소개가 들이었어. 자, 그럼 겉에를 맛있다. 걔가 옆에 와서 자 이건 네 먹어라. 앞쪽은 자 어우 근데 맛은 있다. 이쪽 날개도 근데 향이 잘 배긴 것 같은데 좀 더 해야 되나? 다음에는 우리 얼마나 했지? 한 40분 했나? 다음에는 1시간 정도 해야겠다. 맛있다. 맛있다. 와, 맛있다. 그러니까 우리 계속 안 돌리고 밑에서만 자, 니 거자. 자, 아래쪽만 익히니까 아래쪽은 다 익었는데 위에가 안 익었어. 와, 다리는 정말 다 익었어. 아래쪽은 잘 익고 위에가 좀 덜 익었어요. 오우, 야, 이거 죽인다, 저기 진짜. 와, 이 부서지나. 오! 뭘 보니? 아우. 미쳤어. 이걸로 끝내. 맛있다. 야, 저로 가. 확실히 아래쪽이 잘 익었어요. 껍데기가 요거 야, 이거 괜찮은데 진짜?
음. 음. 아, 근데 껍데기 예술이네 완전 이거. 껍데기를 돌돌돌 싸서 이렇게. 맛이 백숙 같은데 여기 스테이크 소스랑 같이 맞아가지고 향이 굉장히 좋아요. 부드럽기는 오히려 백숙보다는 좀 덜하고 맥주 향이 나는데 애매해. 이거 맛있을 것 같아요. 음. 맥주 향이 나는데 여기 그냥 먹는 맥주가 아니고 와 확실히 맥주 향이 배긴 배예요. 음. 보리향이라 그러냐? 그 맥주 특유의 그 냄새가 또 살짝 끓어가지고 나는데 되게 맛있어. 아, 맛있다. 닭모가지 껍데기야. 아, 들건데 이거. 야자가 맛있다. 아, 맛있어. 음. 와. 근데 포인트는 진짜 껍데기. 아, 껍질. 닭 껍질하기 진짜 맛있어요. 진짜 맛있어. 음. 술 왜 안 따르냐? 야, 야, 이거. 지금 가슴살이 살짝 들익었어. 근데 껍데기랑 같이 이렇게 싸서 먹고, 맛있어. 자. 와, 죽이네. 또 왜? 정확히 해. 내가 먹은 다음 네가 먹는 거야. 이 고기가 얼마 안 남았습니다. 맞아. 야, 오돌뼈 아니지 이건 뭐라냐? 어쨌든 맛있어요. 살 요거야. 아, 얘 가슴살 참 안 좋아하는데. 아, 저로 가. 와, 여러분. 비가 쏟아지기 시작했습니다. 내가 이럴 줄 알고 잘 옮겼지. 오늘 비 오는 없었지만 왠지 내가 뭐가 하면은 비가 올 거야. 안 될 줄 알았어 내가 이래. 그래서 내가 옮긴 거야 오늘. 여러분 생각해 보세요. 내가 저기서 먹었다고 먹으면 분명히 이게서 이 비를 쫄딱 맞게 된다고. 예지력. 오해하시는 분들이 있으신데 취한 게 아닙니다. 아주 말짱해요. 하나의 먹먹이 이것은 예술이다. 소매. 여러분 점점 추워지고 있습니다. 원래 제가 뭐 하려면 잘 안 되는 거 아시죠? 그래서 마무리를 하도록 하겠습니다.